섹션 1 위브 스텝 크로스 사이드 비하인드 사이드 크로스락 리커버 샷세 섹션 2 위브 스텝 크로스 사이드 비하인드 사이드 크로스락 리커버 샷세 섹션 3 왼발 락킹 체어 오른쪽 1분의 1 피버턴 홀드 섹션 4 오른발 락킹 체어 왼쪽 1분의 1 피버턴 홀드 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8